గాయ్స్, నా పేరు నాగ చైతన్య. నా పేరు కార్తిక్. నేను నల్గొండ నుంచి వచ్చాను. నేను భద్రాచలం నుంచి వచ్చాను. మేము రామయ్య డిఫెన్స్ అకాడమీలో స్టూడెంట్స్. నిన్నటి వరకు మేము ఒక సాధారణ విద్యార్థులం. మా నడకల్లో ఆర్మీ కాన్ఫిడెన్స్. దీనికి కారణం రామయ్య డిఫెన్స్ అకాడమీ. ప్రతి పరుగు, ప్రతి పుషప్, ప్రతి క్లాస్ మా కళని యూనిఫామ్ కి దగ్గర చేస్తుంది. కళ ఉంటే సరిపోదు, దాన్ని నిజం చేసే ట్రైనింగ్ ఉండాలి. అందుకే మా ఎంపిక రామయ్య డిఫెన్స్ అకాడమీ. మా లక్ష్యం ఒకటే, ఇండియన్ ఆర్మీ.